హాయ్ ఫ్రెండ్స్, మన సబ్స్క్రైబర్స్లో ఒకరు కైట్ బర్డ్ గురించి ఫ్యాక్ట్స్ చెప్పమని రిక్వెస్ట్ చేశారు. అందువల్ల ఈ వీడియో చేయడం జరుగుతుంది. ఫ్రెండ్స్, మీకు కూడా ఏదైనా వీడియో కావాలనిపిస్తే కామెంట్ సెక్షన్లో మెన్షన్ చేయండి. ఫ్రెండ్స్, ఈ వీడియోలో కైట్ బర్డ్ గురించి ఇంట్రెస్టింగ్ ఫ్యాక్ట్స్ తెలుసుకుందాం. లెట్స్ స్టార్ట్ అవర్ వీడియో. మనం సాధారణంగా కైట్ బర్డ్ అంటే కైట్ షేప్లో ఉంటుంది అనుకుంటాం. కానీ మనకు తెలియలేని విషయం ఏంటంటే అసలు కైట్ బర్డ్ని చూసి తయారు చేశారు. కైట్ బర్డ్ అనేది ఎసిపిట్రైడ్ ఫ్యామిలీకి చెందింది. కైట్ బర్డ్కి టెయిల్ వి షేప్లో ఉంటుంది. ఇవి ఎక్కువ వేడిగా ఉండే ప్రాంతాల్లో జీవిస్తాయి. కైట్ బర్డ్ చూడ్డానికి ఈగల్లా ఉంటుంది, కానీ ఈగల్ కైట్ బర్డ్ ఒకటి కాదు. ఈ రెండింటిని ప్రే బర్డ్స్ అంటారు. అంటే వాటి ఆహారం కోసం మిగతా వాటిని చంపుకొని తింటాయి. కైట్ బర్డ్ ఈగల్ కన్నా చిన్నగా ఉంటుంది. దీని వెయిట్ కూడా ఈగల్ కన్నా తక్కువ. కైట్ బర్డ్స్లో చాలా టైప్స్ ఉన్నాయి. ఫర్ ఎగ్జాంపుల్ బ్లాక్ కైట్, రెడ్ కైట్, ఇలా 20 to 30 స్పీసెస్ ఉన్నాయి. కైట్ బర్డ్స్ బ్లాక్, గ్రే, బ్రౌన్ కలర్స్లో ఉంటాయి. ఇండియాలో బ్రాహ్మణి కైట్ బర్డ్ ఎక్కువగా కనిపిస్తుంటుంది. ఇవి రోడెన్స్, రెప్టైల్స్, ఇన్సెక్ట్స్ని తింటాయి. రోడెన్స్ అంటే ర్యాట్స్, స్క్విరల్స్. రెప్టైల్స్ అంటే యానిమల్స్కి బాడీ పైన స్కేల్స్ ఉంటాయి. ఎగ్జాంపుల్ లిజర్డ్స్, స్నేక్స్, టర్టిల్స్, క్రొకోడైల్స్. కైట్ బర్డ్స్లో ఎక్కువగా స్కావెంజర్స్ ఉంటాయి, అంటే చనిపోయిన యానిమల్స్ని తింటాయి. స్నేల్ కైట్ బర్డ్ ఎక్కువగా స్నేల్స్ని ఆహారంగా తీసుకుంటూ ఉంటుంది. కైట్ బర్డ్స్ వాటర్ సోర్సెస్ ఎక్కువగా ఉన్న దగ్గర గూడు కట్టుకుంటుంది. ఫ్రెండ్స్, ఒక ఇంట్రెస్టింగ్ ఫ్యాక్ట్ ఏంటంటే కైట్ బర్డ్స్ గుడ్లు పెట్టే 2 రోజుల ముందు తన గూటిని డెకరేట్ చేసుకుంటుంది. మనం ఎలా అయితే న్యూబార్న్ బేబీని ఇంటికి తీసుకువస్తే మన ఇల్లంతటిని డెకరేట్ చేసుకుంటామో అవి కూడా సేమ్ అలాగే వాటికి దొరికిన పేపర్స్, కవర్స్తో తన గూటిని డెకరేట్ చేసుకుంటుంది. కైట్ బర్డ్ ఎగ్స్ వైట్ ఆర్ లైట్ బ్లూ కలర్లో ఉంటాయి. వాటి పైన బ్రౌన్ డాట్స్ ఉంటాయి. కైట్ బర్డ్ ఇంక్యుబేషన్ పీరియడ్ 30 to 40 days. గుడ్లను పొదిగేటప్పుడు మేల్ కైట్ బర్డ్ ఫీమేల్ కైట్ బర్డ్కి ఆహారం తెచ్చి పెడుతుంది. కైట్ బర్డ్స్లో మేల్ కన్నా ఫీమేల్ బర్డ్కి ఎక్కువ ప్లూమేజ్ ఉంటుంది, అంటే వింగ్ స్పాన్ ఎక్కువగా ఉంటుంది. ఫీమేల్ కైట్ బర్డ్కి 150 సెంటీమీటర్స్ వింగ్ స్పాన్ ఉంటుంది. రెడ్ కైట్ బర్డ్ 2600 feet అంటే 800 meters హైట్లో ఎగురుతుంది. ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మర్చిపోకండి. వీడియో మీకు ఎలా అనిపించిందో కామెంట్ సెక్షన్లో మెన్షన్ చేయండి. కైట్ బర్డ్ని మీరు ఎప్పుడైనా చూసుంటే అది కూడా కామెంట్ సెక్షన్లో మెన్షన్ చేయండి.